అందరికీ నమస్కారం అండి. అందరూ బాగున్నారండి? నేను బాగున్నానండి. దేవుని దయ వల్ల మీరు కూడా బాగుండాలని దేవుని కోరుకుంటున్నాను. ఓకే అండి ఫ్రెండ్స్, ఈరోజు నేను కువైట్లో చేయబోయే వంట ఏంటంటే చికెన్ రెసిపీ అండి. విత్ వెజిటేబుల్తో చేస్తున్నాను. ఈ వంట అయితే చాలా ఈజీగా చేసుకోవచ్చు అండి. ఓవెన్లో చికెన్ చేస్తున్నానండి. నేను చేయబోయే వంటలన్నీ కువైట్ వచ్చే వాళ్ళకి చాలా ఉపయోగపడతాయండి. కువైటే కాకుండా గల్ఫ్ కంట్రీకి వెళ్ళే వాళ్ళకి ఉపయోగపడతాయి. నేర్చుకోండి ఫ్రెండ్స్. ఓకే అండి, నచ్చిన వాళ్ళు ట్రై చేయండి. ఓకే అండి ఫ్రెండ్స్. ఓకే అండి, వీడియోలోకి వెళ్ళి చూద్దామండి. హాయ్ ఫ్రెండ్స్, అందరికీ గుడ్ మార్నింగ్ అండి. ఈరోజు నేను చికెన్తో అరబీ రెసిపీ చేస్తానండి. చికెన్ని శుభ్రంగా ఇలా కడుక్కొని దాంట్లో వేసుకున్నాక లెమన్ వేసుకోవాలండి. లెమన్ తర్వాత రెండు వెల్లుల్లి పేస్ట్ అండి. వెల్లుల్లి పేస్ట్ చేసుకున్నాక ఇది జాతర అనేది ఆర్గానో అంటారు ఇంగ్లీష్లో అయితే. కురుకు అండి, పసుపు, ఇదైతే జీలకర్ర పౌడరు, ధనియాల పౌడర్ అండి, కమోన్ పిస్పర్నామ్ అండి, పప్రికా పౌడర్ అండి, పప్రికా అండి. ఇదైతే బ్లాక్ పేపర్ అండి, ప్లస్ సాల్ట్ వేసుకోండి, తగినంత సాల్ట్, ఆలివ్ ఆయిల్ అండి. దీన్ని అయితే బాగా కలపాలండి, బాగా మిక్సీ చేయాలి. మసాలా అంతా దీన్ని పట్టేలాగా బాగా మిక్సీ చేయాలండి. ఇదిగోండి, ఇలాగా బాగా మసాలా దీన్ని బాగా పట్టించాక దీన్ని పక్కన పెట్టుకోవాలి. ఫ్రెండ్స్, వెజిటేబుల్స్ అన్నీ కట్ చేయాలి. ఎందుకంటే కావాల్సిన వెజిటేబుల్స్ బంగాళదుంప, టమాటా, వైట్ ఆనియన్, క్యాప్సికమ్, రెడ్, ఎల్లో, దీన్ని పూస అంటారండి. బీరకాయ ఎలా ఉంటుందో మన బీరకాయ ఎలా ఉంటుందండి, పూస అంటారు. దీని అయితే ముఖ్యంగా కట్ చేయాలి. ఫ్రెండ్స్, ఇలా పొడవుగా కట్ చేసుకోవాలండి. చూసారు కదండి, వెజిటేబుల్స్ అన్నీ ఇలా కట్ చేసుకున్నాక ఇందులో కొంచెం సాల్ట్, బ్లాక్ పెప్పర్, మిక్స్డ్ మసాలా, పప్రికా వేసుకోవాలి. కొంచెం ఆయిల్ పోసుకుని, ఆలివ్ ఆయిల్ పోసుకుని బాగా కలపాలి. బాగా ఇలా మిక్స్ చేసుకున్నాక మసాలా అంతా ఇలా బాగా పట్టించాక వెజిటేబుల్స్కి ఇది నామర్చాలండి, తెల్లగా ఉంటుంది. ఇది కొంచెం ఆయిల్ చేయాలి.
ఓకే అండి ఫ్రెండ్స్, ఆయిల్ పెట్టాక మనం ముందుగా పెట్టుకున్న చికెన్ని ఈ 2 పీసెస్ని పెట్టుకోవాలి. ఇదిగోండి ఫ్రెండ్స్, చికెన్ కర్రీ ఇలా పెట్టుకోవాలి, ఇలా మర్చుకోవాలండి. దీన్ని తీసుకెళ్ళి ఓవెన్లో పెట్టాలండి. ఇంకో విషయంలో కొంచెం కింద కొంచెం వాటర్ పోయాలండి. కొద్దిగా వాటర్ పోసుకోవాలి అంతే. అంటే వీళ్ళకి కొంచెం వాటర్ కావాలి వాళ్ళకి. వాటర్ మొత్తం పోతుందండి పెట్టేటప్పటికి. ఫ్రెండ్స్ అంతేనండి, అరబిక్ రెసిపీ ఇది చాలా టేస్టీగా కూడా ఉంటుంది. దీన్ని తీసుకెళ్ళి ఓవెన్లో పెట్టాలండి. అదిగోండి ఓవెన్లో పెట్టాను. మ్యాక్సిమం 1 అవర్ కుక్ అవ్వాలండి ఇది. ఓకే అండి, ఇదిగోండి నెంబర్ 5లో పెట్టాను నేను. కింద ఆన్ చేశానండి స్టవ్, పైన కూడా ఆన్ చేయాలండి. 1 అవర్ తర్వాత చూసాను అది అయిపోయిందండి. ఇప్పుడు బయటకు తీస్తాను. ఇదిగోండి ఫ్రెండ్స్, ఇదిగోండి వెజిటేబుల్ అన్నీ చక్కగా కుక్ అవునాయి. చికెన్ చాలా క్రిస్పీగా ఉంది. చూస్తుంటేనే తినాలనిపిస్తుందండి. మీరు ఫ్రెండ్స్ ఈ రెసిపీ మీకు కూడా నచ్చితే మీరు కూడా ట్రై చేయండి. ఓకే అండి, థ్యాంక్ యూ అండి. హాయ్ అండి, చూసారు కదండి చికెన్ రెసిపీ ఎంత ఈజీగా మనం తయారు చేసుకోవచ్చు. ఓకే అండి ఫ్రెండ్స్, ఈ రెసిపీ మీకు నచ్చితే మీరు కూడా ట్రై చేయండి. ఓకే అండి, వీడియో మీకు నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ ప్రెస్ చేయండి. ఓకే అండి ఫ్రెండ్స్, ఉంటానండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఓకే అండి, బాయ్ అండి.